తలస్నానం చేసినప్పుడు తుమ్ములకు, సర్దికి, దగ్గుకు, తెమడకు తగ్గడానికి కావలసిన పదార్థాలు: పిప్పళ్ళు, బెల్లం 2 సమానంగా తీసుకోవాలి. పిప్పళ్ళు మెత్తగా ఫస్ట్ దంచాలి. దంచిన తర్వాత బెల్లం వేసి దంచి బఠానీ గింజ సైజులో ఉంట వేసుకోవాలి. ఇది ఉదయం తినక ముందు నోట్లో వేసుకొని సప్పరియాలి. సప్పరించి గంట వరకు ఏమీ తినకూడదు. ఇది మళ్ళీ నెల వరకు మళ్ళీ గుడి తినదు, ఒక్కటే మాత్రమే తినాలి. అన్నీ తగ్గిపోతాయి.